హాయ్ స్వర్ణ ఫ్రమ్ కార్తిక డిజైనర్ స్టూడియో. సో ఈరోజు నేను మీకు ప్యూర్ కోటా సారీస్ మీనాకారి బార్డర్ విత్ పెన్ కలంకారీ పళ్ళు అండ్ బ్లౌజ్ చూపిస్తున్నాను. సో ఫస్ట్ ఇందులో కలర్స్ అయితే మీకు చూపిస్తున్నాను. అన్ని సారీస్కి కూడా మీకు కలర్స్ ఒక్కటే, బాడీ కలర్ ఒకటే మారుతుంది. పళ్ళు అండ్ బ్లౌజ్ అయితే సేమ్ ఉంటాయి అన్నిటికీ కూడా. సో ఇవి కంప్లీట్ ప్యూర్ వస్తాయండి. సో తక్కువ ప్రైస్కి అయితే ఎక్స్పెక్ట్ చేయొద్దు, ప్రైసెస్ అయితే ఎక్కువే ఉంటాయి. సో టోటల్ 10 కలర్స్ ఉన్నాయి. సో నేను డ్రేప్ చేసుకున్న సారీ మీకు ఓవరాల్ లుక్ ఎలా వస్తుందంటే, పళ్ళు వచ్చేసరికి ఇలా వస్తుంది. ఇదంతా కూడా కంప్లీట్ పెన్ కలంకారీ అండి. ఇది ప్యూర్ వస్తుంది. ప్యూర్ వచ్చి ఇదంతా కూడా మీనాకారి బార్డర్ వస్తుంది. అండ్ మీకు బ్లౌజ్ కూడా 1 మీటర్ వస్తుందండి ఇలా. సో కంప్లీట్ 1 మీటర్ వస్తుంది. ఏ సైజ్ వాళ్ళకైనా కూడా బ్లౌజ్ అయితే సరిపోతుంది. సో ఓవరాల్ లుక్ అయితే ఇలా ఉంటుంది. థ్యాంక్ యూ.